ว่า พาหลวงตาไปโรงพยาบาลไปฉีดยา แมวกัด เอาไปหมกแล้ว ลูกน้อยๆ พอดี ตัวน้อยๆ ลูกอ่อนๆ พอดี เอามาเลี้ยงไว้ บ่ได้เลี้ยงซ้ำ มาอยู่นำ ความเมตตา ยังมากัดเฮาอีก เป็นสัตว์มาอยู่นำ เทื่อก็ให้ที่อยู่ที่อาศัย ก็สร้างความวุ่นวายให้เฮา เวลามันบ่รู้จักภาษา แล้วก็เป็นเพราะกรรม เป็นเพราะกรรม เลยมาเกิดจังซี้ ขนาดเกิดมาแล้ว เขาก็ยังเอามาถิ่มไว้ ถิ่มไปไสก็มาถิ่มไว้วัดอีกแล้ว ให้ยากอีกคือเก่า หมาก็คือกัน นี่ล่ะ เป็นกรรม ไปพาเพิ่นไป ก็ไปเห็นคนในโรงพยาบาลนะ ก็น่าสลดสังเวช หรือว่าได้ข้อธรรม ข้อธรรมในความบ่ประมาทของคนเฮา มีทั้งเด็กน้อย ทั้งผู้ใหญ่ คนเฒ่า คนแก่ อยู่ในโรงพยาบาล ก็เห็น เฮาก็ได้ข้อคิด ได้ข้อธรรมนะ ว่าเฮาควรสิบ่ประมาทนะ แม้แต่เด็กน้อยเกิดมา เกิดมาน้อยๆ ก็ยังได้ไปโรงพยาบาล เป็นไข้เป็นไอ ผู้เฒ่าเจ็บไข้ได้ป่วย ใส่สายยงสายยาง เข้านำหูดอก เข้านำจมูก เข้านำหูดัง แทงนั่นแทงนี่ นี่ก็คือเฮาเห็น เกิดความเป็นคติเตือนใจ พอเฮามีชีวิตอยู่ก็ขวนขวายเอา ขวนขวายสร้างบุญสร้างกุศลไว้ ในความบ่ประมาท อันใดที่เป็นประโยชน์แก่ตนและแก่ผู้อื่น ควรจะทำไว้ เป็นความดี เพราะว่าบ่เสียไปไส ว่าตั้งอยู่ในความบ่ประมาท ให้เฮ็ดเหมือนกับไฟที่กำลังไหม้บนศีรษะของตนเอง เวลาไฟมันไหม้ก็ต้องหา หรือว่าต้องฟ้าวดับ ต้องฟ้าวดับไฟก่อน นี่ก็คืออยู่ในความบ่ประมาท เพราะว่าชีวิตของคนเฮาเหมือนกับแม่น้ำไหล ไหลลงไปเรื่อย เมื่อไหลไปบ่อยๆ น้ำก็ย่อมหมดสิ้นไป คือกัน ชีวิตของคนเฮา เมื่อเกิดขึ้นมาแล้วก็ไหลลงสู่ความตายเหมือนกัน เป็นอยู่ว่าเกิดขึ้นมาแล้ว ผู้ใดสิเห็นประโยชน์ในชีวิตที่เกิดมา หรือว่าผู้ใดจะเห็นประโยชน์ในชีวิตที่ได้เกิดมาเป็นมนุษย์ เพราะว่าเฮาไปเห็นแล้ว บางคนอยู่ในโรงพยาบาล บางครั้งก็มีพวกวิญญงวิญญาณที่บ่ยังเร่ร่อน บ่ได้ไปเกิด ไปพบไปเกิดก็มี บางครั้งก็เป็นพวกมิจฉาทิฏฐิ เห็นพระก็เข้ามาทำลายก็มี เข้ามาทำลาย หรือว่าเข้ามาเพื่อว่าขับไล่ หรือว่าเข้ามาเอาบุญก็มี เข้ามาทำลาย ที่มาทำลาย หรือว่ามาเอาบุญนำก็มี อันนี้คือเปรียบเสมือนความฝัน ความฝัน นั่งฝัน ฝันกลางเว็น เหมือนกับเขามีพวกอีกภพภูมิหนึ่ง ภพภูมิหนึ่งก็มา เหมือนกับเขาได้บุญแล้วเขาก็ไป อีกภพภูมิหนึ่งก็มา เขาบ่รับ เขาก็สิทำลายเฮา อันนี้คือเห็น พอกลับมาวัด กลับมาวัด กลับมาแบบเหมือนกับฝันนั่นล่ะ บอกความฝันให้ฟัง เป็นวิญญาณ พวกวิญญาณ ทั้งวิญญาณสัตว์ต่างๆ สินำมา เป็นทั้งคนทั้งสัตว์นำมา คือสัตว์เป็นพวกมนุษย์ มนุษย์เดรัจฉาน มันเป็นจิตใจนี่เป็นพวกสัตว์เดรัจฉาน แต่ว่าร่างกายนี่เป็นมนุษย์ อันนี้ก็เป็นส่วนหนึ่ง มนุษย์เดรัจฉาโน แต่ว่ามีใจเป็นสัตว์ ใจเป็นสัตว์ บางเทื่อก็เป็นพวกวิญญาณต่างๆ เห็นหน้า เห็นขึ้นนำหน้า นี่ก็บ่รู้ว่าจริงหรือบ่จริง เปรียบเสมือนความฝันเล่าให้ฟัง ว่าเฮามีชีวิตอยู่นี่ เฮาควรจะทำความดี ตั้งอยู่ในความบ่ประมาท เพราะว่าความตายนี่อยู่ตลอดกับเฮา เหมือนกับนางกีสาโคตมี บ่เข้าใจในธรรมะ บ่เข้าใจในชีวิต บ่เข้าใจในความเป็นจริงของธรรมชาติ ลูกตาย ไปดิ้นรนขวนขวายหา เพราะว่าจะให้ลูกฟื้นขึ้นมา เพราะว่าอยากจะให้ลูกฟื้น ก็ได้ไปเข้าไปหาพระพุทธเจ้า ว่ามีวิธีเฮ็ดให้ลูกเจ้าของนี่ฟื้นได้บ่ ลูกน้อยที่ตายไปแล้วนี่ พระพุทธเจ้าเพิ่นก็เลยว่า ให้ไปหาเม็ดผักชี เม็ดผักชี เม็ดผักกาด ในบ้านใดบ้านหนึ่งที่บ่มีคนตาย ที่บ่มีคนตายเลย เพราะเพิ่นก็ ลาวก็เลยออกไปหา ออกไปหา ไปถามบ้านนั้นก็ เพราะลูกเด็กเล็กน้อยตาย ไป อีกบ้านหนึ่งก็เป็นหนุ่ม เป็นวัยรุ่นตาย ผัวเมียตาย พ่อแม่ตาย จั่งซี้ มีตายทุกหลัง บ่มีว่าหลังใดสิบ่ตาย อันนี้คือลาวบ่เข้าใจในธรรมชาติ ลาวก็ได้ดิ้นรนแล่นหา เพื่อว่าสิให้ลูกเจ้าของฟื้น เพิ่นจั่งว่า บาดพอกลับมา พระเจ้าก็เลยว่า ลาวก็เลยเข้าใจว่าบ้านทุกหลัง คนทุกคนเกิดมา ที่สุดก็คือความตาย แต่ว่าในการเป็นอยู่นี่ เฮาสิสร้างบุญสร้างประโยชน์ได้ส่ำใด ขึ้นอยู่กับตอนเฮามีชีวิตอยู่ ตอนเฮามีชีวิตอยู่นี่ เฮาทำไว้ ก็จะเป็นเครื่องนำพาเฮาไป ถ้าเฮาขั้นต่ำก็ได้ไปสวรรค์ ถ้าเฮาทำบุญไว้ ขั้นกลางก็ได้ไปพรหมโลก มีการภาวนาบ้าง รักษาศีลบ้าง ถ้าการขั้นสูงสุดก็คือไปนิพพาน ขึ้นอยู่กับคนเร่งรัด เร่งรัดของตนเอง อันนี้คือการทำบุญของเฮา หรือว่าการสั่งสมบารมี ขึ้นอยู่ว่าคนใดสิเห็นภัยในวัฏสงสาร เห็นภัยในการเกิด ว่าเกิดขึ้นมานี่เป็นทุกข์ เกิดขึ้นมานี่ เกิดขึ้นมา เฮาแสวงหามา มีแต่ความทุกข์ มีแต่ความทุกข์ มีแต่ความเจ็บไข้ได้ป่วย การเกิดมาก็มีความเจ็บไข้ได้ป่วยเป็นธรรมดา เป็นธรรมดา ความตายนี่ก็เป็นธรรมดา โรคจั่งซี้เกิดขึ้นมา ก็มีไข้เจ็บไข้ได้ป่วยนี่ บ่มีไผหลีกเลี่ยงไปได้ เรียกว่าสิ่งเหล่านี้เป็นสิ่งของธรรมดา การพลัดพรากก็เป็นเรื่องของธรรมดา เฮาเกิดมาโดยกรรม โดยกรรมการกระทำที่เคยทำไว้ในอดีตโดยที่บ่รู้ตัว บางทั้งรู้บ้าง ทั้งบ่รู้บ้าง แต่ว่าเฮาก็มารับเอา มารับเอา ก็เลยบางครั้งเกิดท้อแท้ เกิดท้อแท้ หรือว่าเกิดโทษว่าเป็นเพราะสิ่งนั้น เป็นเพราะสิ่งนี้ แต่ว่าบ่ยอมรับความจริง บ่ยอมรับในการกระทำของตนเอง หรือว่าการเกิดของตนเอง เพราะความบ่รู้ เรียกว่าไปหาโทษของคนนั้น โทษคนนี้ แต่ว่าบ่โทษตนเอง สุดท้ายแล้วมันก็คือตนเองนั่นแหละ มันคือตนเอง แต่ว่าส่วนมากคนที่มักหาเหตุว่าเป็นเพราะคนนั้น เป็นเพราะคนนี้ มันก็เพลงหลวงพ่อที่เพิ่นแต่งขึ้นมา อะไรก็กู ว่าซั่น อะไรก็กู พอมีตัวกูมันเลยเป็นทุกข์ พอมีตัวกู พอยึดมั่นสำคัญตัวว่าเป็นคนสำคัญ สำคัญว่ามีตัวมีตนขึ้นมา ก็เลยเป็นทุกข์ เพิ่นว่า อะไรก็กู ว่าซั่น ถ้ามีกู ถ้ามีกูก็มีทุกข์ ถ้าบ่มีกูก็บ่ทุกข์ เหมือนกับเพิ่นไอ เพิ่นไอ เพิ่นว่า มึงไอโลด บ่แม่นกูไอ ว่าซั่น อันนี้ก็เป็นธรรมะอีกอันหนึ่งเหมือนกัน ตอนมันเทศน์ เพิ่นไอแฮง เพิ่นไอไปแล้ว ก็เลยว่า มึงไอโลด บ่แม่นกูไอ อันนี้คือ อันนี้ก็ให้เห็นเป็นความเป็นอนัตตา เป็นอนัตตา บ่สามารถบังคับบัญชาได้ อันนี้ก็คือเฮาเห็นจาก เพิ่นบ่ได้เว้า เพิ่นบ่ได้บอกว่าอันคือหยัง คือหยัง แต่ว่าเฮาฟังจากการที่เพิ่นเว้าจั่งซี้ อันนี้ก็เป็น เรียกว่าอาการกิริยาท่าทางที่เพิ่นเฮ็ดให้เฮาเห็น ก็เป็นธรรมะอันหนึ่งที่เฮาได้สังเกต ได้ยิน ได้ฟัง บางอย่างธรรมะบ่จำเป็นต้องเป็นคำเว้า แต่ว่าก็อาศัยการสังเกตการกระทำของเพิ่น ก็เป็นธรรมะเหมือนกัน ถ้าเฮาเอานำเข้ามาสังเกตเบิ่งแล้วจั่งซี้ เฮาก็เบิ่งอารมณ์เจ้าของ เห็นอารมณ์ความรู้สึก บางอย่างเห็นความบ่พอใจ บ่พอใจเพราะว่าบ่ถูกใจเฮา บ่ถูกใจกิเลสเฮา อันใดที่ถูกใจเฮาก็เพราะว่าเฮายึดมั่นไว้ เฮาถือมั่นไว้ ก็เลยเป็นถูกเป็นผิดขึ้นมา แต่ว่าถ้าเฮาบ่ยึด บ่ยึดสิ่งใดไว้ เพิ่นสิเฮ็ดจั่งใดก็เป็นอาการกิริยาของเพิ่นจั่งซี้ ก็คือ อันตัวใดที่มันดี เฮาก็เอามาเฮ็ดตาม ตัวใดที่บางอย่างมันก็เฮ็ดให้แปลว่าเป็นคำสอน บางอย่างการกระทำมีค่ามากกว่าคำสอน เหมือนกับที่เพิ่นเว้า เพิ่นว่า เพิ่นพาทำ เพิ่นเฮ็ดไว้ให้เบิด แล้วพาเฮ็ดเบิด ขึ้นอยู่ว่ากับเฮาสิเฮ็ดตามบ่ สิเฮ็ดนำบ่ ถ้าเฮาเฮ็ดนำ เฮาก็สิเข้าใจในธรรมะที่เพิ่นนำออกมาสอน หรือว่าที่เพิ่นสอนในรูปแบบวิธีการต่างๆ เหมือนกับการทำสมาธิ เพิ่นจึงว่าให้ทำสมาธิลืมตา หรือว่าจับจุดอุณาโลมจั่งซี้ นี่ก็คือในรูปแบบที่เพิ่นสอน ถ้าเฮาลองทำเบิ่ง เฮาก็สิเข้าใจในธรรมะ เพราะว่าแต่ก่อนทุกคนก็บ่เข้าใจ บ่เข้าใจในการปฏิบัติธรรม เพราะว่าได้ยินได้ฟังมาว่าเป็นแบบนั้นเป็นแบบนี้ การทำสมาธิต้องหลับตา ต้องนั่งเคร่งขรึม บางครั้งก็อาศัยกิริยาท่าทาง เพื่อเป็นเครื่องข่มไว้ซื่อๆ แต่ว่าจิตใจนั้นดิ้นรนแสวงหา คิดไปหาสิ่งนั้น คิดหาสิ่งนี้ คิดไปหาบุคคลนั้นบุคคลนี้ ไปหาลูกไปหาหลาน แต่ว่าในร่างกายในกิริยาท่าทางยังหลับอยู่จั่งซี้ อันนี้คือในรูปแบบซื่อๆ แต่ว่าตัวภายในบ่ได้สงบ บ่ได้เป็นสมาธิ บ่สำรวมใจเจ้าของ แต่ว่าถ้าสำรวมใจ บ่ว่าจะอยู่อาการใด กิริยาใด ใจมันก็สงบ ด้วยความว่าเข้าใจคำว่าสมาธิ คำว่าสมาธิจิตตั้งมั่นก็คือตั้งมั่นในลมหายใจ หรือว่าตั้งมั่นในอุณาโลม เอาความรู้สึกมันอยู่ในจุดเดียว แล้วก็คอยสังเกตความคิดของตัวเองว่ามันคิดไปหั่นคิดไปนี่ อันนี้คือสมาธิเกิดขึ้นแล้ว เกิดขึ้นในว่าจิตเฮามารวมกันอยู่ในจุดอุณาโลม อันนี้คือสมาธิเกิดขึ้น แต่ว่าตัวสติเป็นตัวสังเกต สังเกตว่ามันสิคิดไปหั่นคิดไปนี่ คิดไปในอดีต คิดไปในอนาคต ไปยินดีในสิ่งอดีต ก็เลยคิดมาอยากให้อนาคตหรืออยากให้ปัจจุบันเป็นเหมือนกับอดีตจั่งซี้ โดยความยึดไว้ ก็โดยความบ่รู้ อันนี้ก็คือเลยเกิดให้เป็นความทุกข์ขึ้นมา เพิ่นจึงว่าถ้าเฮาอยู่ในสมาธิ บ่จำเป็นต้องว่าต้องนั่งหลับตา หรือว่าต้องอยู่ในอาการอิริยาบถนิ่งสงบ บางครั้งเฮาต้องอาศัยเข้าในศาลา เข้าในสถานที่ปฏิบัติธรรม เป็นผู้ปฏิบัติ แต่พอออกจากศาลาไปแล้ว ออกจากศาลา ออกในสถานที่ไปแล้ว ก็เหมือนกับบ่ปฏิบัติ เฮ็ดไปโดยขาดสติ เพราะว่าบ่ได้สังเกต บ่ได้สำรวม แต่ว่าถ้าการปฏิบัติบ่ได้จำกัดว่าต้องอยู่ศาลา หรือว่าสถานที่ บ่ได้จำกัดว่าต้องใส่ชุดขาว อันนี้คือเวลาใดเฮามีสติอยู่กับลมหายใจหรืออยู่กับอุณาโลม อันนั้นคือเวลานั้นคือเฮามีการปฏิบัติอยู่ในตัว มีการทำความเพียรอยู่ในตัว บ่ได้ขึ้นว่ามาฮอดเข้าศาลานั่งฟังเทศน์ หรือว่าอยู่ในทางจงกรมนั่งสมาธิจั่งซี้ อันนี้บ่ได้จำกัด แต่ว่าในการฝึกก็ต้องอาศัยฝึกแบบนั้น ฝึกในการอยู่ทางจงกรม หรือว่าอยู่คนเดียวเงียบๆ ในการฝึก แต่ว่าพอฝึกได้แล้วก็บ่มีจำกัดอิริยาบถ ยืนเดินนั่งนอนได้หมด ถ้าเฮาเข้าใจในคำว่าสมาธิ บ่ได้จำเป็นว่า อีกอันหนึ่งก็คือเข้าฌาน ผู้ที่เฮ็ดฌานก็อีกแบบหนึ่ง แต่ว่าในสมาธิพื้นฐาน ถ้าเฮาเข้าใจก็สิเฮ็ดให้เฮาเห็นได้เหมือนกัน ในเพียงแค่ปฐมฌาน เพิ่นก็ว่าในเพียงแค่ปฐมฌาน สามารถรู้เห็นความเกิดดับได้เหมือนกัน ถ้าเฮาสังเกต มีสติสังเกต แต่ว่าแรกๆ ก็สิบ่ทันเห็น ก็อาศัยการเฮ็ดบ่อยๆ การทำบ่อยๆ ก็จั่งสิเห็นความเกิดดับ หรือว่าความที่มันเปลี่ยนแปลง เปลี่ยนแปลง คือคำว่าอนิจจัง บ่เที่ยงแท้ มันบ่อยู่แบบเดิม อาการของทุกข์ หรือว่าอาการของใจของเฮาที่มันคิดไปหั่นคิดไปนี่ก็เปลี่ยนไปเรื่อย มีความเผลอไป มีความเปลี่ยนแปลงไป นี่คือเฮาก็สิเห็นความเปลี่ยนแปลง หรือว่าการเกิดการดับ ความบ่มีตัวตนที่เฮาพยายามบังคับบัญชามัน อันนี้ก็คือความทุกข์ ทุกข์เพราะว่าเฮาอยากให้มันเป็นดังใจ บ่อยากให้มันเปลี่ยนแปลง หรือว่าบางครั้งสมาธิเกิดขึ้นแล้ว อุณาโลมเกิดขึ้นแล้วสิ แต่อุณาโลมเสีย ก็ไปบ่พอใจขึ้นมาเป็นทุกข์ เพราะว่ามันเสีย ไปนำหา ก็เป็นทุกข์เหมือนกัน แต่นี่คือเฮาบ่เข้าใจความอนัตตา ความอนัตตาคือเฮาบ่สามารถบังคับได้ ทุกอย่างมันบ่เที่ยงแท้แน่นอน เปลี่ยนแปลงได้ตลอด อันนี้คือความบ่เข้าใจของเฮาโดยธรรมชาติ โดยธรรมชาติ เฮาบ่เข้าใจ เฮาสิ เวลาการปฏิบัติธรรมก็อยากให้มันพิเศษ อยากให้พิเศษกว่าคนอื่น อันนี้คือ แต่ความเป็นจริงแล้วบ่จำเป็นต้องพิเศษกว่าคนอื่น เพียงแค่เข้าใจว่าสิ่งที่ทำอยู่นี่มันเป็นสิ่งที่พิเศษ หรือวิเศษ พิเศษเพราะว่าคนเหมือนกับพระอริยเจ้า หรือว่าพระพุทธเจ้านี่ เพิ่นเฮ็ดไปแล้ว เพิ่นตรัสรู้แล้ว เป็นหยังเพิ่นคือบ่ทุกข์ อันนี้เป็นสิ่งที่พิเศษ เป็นหยังเพิ่นคือบ่ทุกข์ แต่ว่าเพิ่นเฮ็ดแบบเหมือนกับคนธรรมดา ของพระอริยเจ้าอยู่โดยอาการกิริยาธรรมดา เหมือนกับคนปกติ แต่ว่าเป็นหยังเพิ่นคือบ่ทุกข์ บ่ทุกข์นำสิ่งใดเลย อันนี้คือธรรมดา ธรรมดา บ่ได้เฮ็ดหยังที่พิเศษ แต่ว่าคนเฮาส่วนมากสิเฮ็ดสิ่งที่พิเศษกว่าหมู่ หาสิ่งที่เฮ็ด พยายามเฮ็ดสิ่งที่เป็น มีความสามารถ หรือว่ามีความที่เป็นพิเศษกว่าหมู่ เพื่อว่าหยัง เพื่อว่าสิได้กดขี่ข่มเหงคนอื่น เหมือนกับทางโลก พยายามหาเรียนรู้ความรู้มีหลายๆ มา เพื่อว่าสิได้เหนือคนอื่น เพื่อว่าสิได้มากดขี่ข่มเหงคนอื่น เพื่อว่าตนเองสิได้เป็นใหญ่ในทางโลก อันนี้คือในทางโลกที่พยายาม ทุกคนพยายามค้นหา หรือพยายามหา แต่ว่าบ่ได้หาตนเอง แต่บ่ได้เห็นตนเอง อันนี้คือในทางโลก แต่ว่าในทางธรรมก็คือ ถ้าเฮาความเชื่อมั่น มีความเชื่อมั่นในคำสอน ในการประพฤติปฏิบัติ ในพ่อแม่ครูอาจารย์ที่เพิ่นนำคำสอนมา สิ่งนั้นก็คือเป็นสิ่งที่พิเศษ ทำให้เฮาเมื่อปฏิบัติไปแล้ว ทุกอย่างก็เป็นเหมือนเป็นธรรมดาของมัน มีอยู่จั่งซั้น แต่ว่าโดยความที่เฮามันมีความมืดเข้ามาบังไว้ หรือว่าอวิชชาเข้ามาครอบคลุมไว้ โดยความบ่รู้ก็เลยบ่เห็น แต่ว่าถ้าเฮาปฏิบัติตามไปเรื่อยๆ หรือว่าฟังธรรมเพิ่นไปเรื่อยๆ ในหมู่ ผู้ที่เพิ่นนำธรรมะมาสอน เดี๋ยวเฮาก็สิเข้าใจเอง เรื่องการปฏิบัติ ถ้าบ่ปฏิบัติก็ได้แต่ความรู้ ได้แต่ความรู้ ความรู้ที่ได้ยินได้ฟัง เพราะว่าเป็นเปรียบเสมือนที่เฮายืมของคนอื่นมา ความรู้ทั้งหลาย ถ้าเฮาบ่ได้เข้าไปได้รับความรู้สึก หรือว่าได้กินเอง ถ้าเฮาได้กินเอง เฮาจะรู้ความรู้สึก หรือรู้รสชาติ ถ้าเฮาบ่ได้เข้าไปกินเอง ก็สิเป็นเหมือนกับเฮายืมคนอื่นมา เป็นยืมคนอื่นมาใช้เพียงแค่ชั่วคราว พอเมื่อที่มันเบิดเวลาไปแล้ว ก็กลับส่งกลับคืนไป อันนี้คือความรู้ทั้งหลาย เพิ่นถึงว่าให้มีปริยัติแล้วก็ต้องปฏิบัติ ปฏิบัติ ถึงปฏิเวธก็คือผลของการปฏิบัติ ถ้าเฮามีความรู้แล้ว เฮาก็นำออกมาปฏิบัติ หรือว่านำออกมาสั่งสอน บอกตามสติปัญญาของตนเอง เอา ส่ำนี้ละ สาธุ